아니야. 아직 아니야. 좀 기다려줘. 기다려.
가도 돼요? 네, 괜찮아요. 너도 나이 들었나 보다? 네. 집에서 자르셨구나? 네. 미용을 못 맡겨서요. 예민해요? 아니, 심장병이라. 얘도 그래. 얘도 심장병이에요? 헉, 어머, 이거 얼마나 됐어요? 지금 심장약 먹은 지 한 1년 가까이 돼요. 달봉아, 여기 꽃이 예쁘네. 자, 여기. 아이고, 거기 있어봐. 기다려. 기다려. 여기